পাক রওজাতে আছইন যিনি মদিনা মুকাম। মহব্বতর সাথে একজনে অনর দিকে চাইও না, নিজর পুঞ্জি জমা করো। লাহুতেরও কুঞ্জি খুলো, ও মাঝি ভাই, ও মনা ভাই, তুমার লাহুতেরও কুঞ্জি পুঞ্জি খুলো, ইল্লাল্লাহ জপিয়ারে তুন মন জঞ্জালিয়া। লাহুতেরও কুঞ্জি খুলো, ইল্লাল্লাহ জপিয়া, ইল্লাল্লাহুর চাবি দিয়া সাধন কুটা খুলিবায়। ও ভাই, ইল্লাল্লাহুর চাবি দিয়া সাধন কুটা খুলিবায়। খুদার তজল্লি তুমি, খুদার কেরেশমা তুমি, সারা দুনিয়াতে দেখিবায়। লাম আলিফের কৌশল ধরি জিকির করো লতিবায়। মহব্বতর সাথে, মুটে বকিলি। আমি দুই মানুষকে দেখতে পারি না, বকিল আর চুগলখুর। আল বখিলু আদুউল্লাহ। আমি চুগলখুর বখিলরে বড় নফরত করি, বখিলি করবেন না। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। ইনকিলাবের, ইনকিলাবের অস্ত্র মুদের লা ইলাহা ইল্লাল্লাহ। আরো জুরে, আরো জুরে, লা ইলাহা। এই কলিমায় প্রথম বল, এই কলিমা শেষ সম্বল। ভাই, ওই কলিমায় প্রথম বল, ওই কলিমা শেষ সম্বল। যাইবে যেতায় গড়িবে সেতায়, যাইবে যেতায় গড়িবে সেতায় বিপ্লবেরই লাল কিল্লা। ওই যাইবে যেতা গড়িবে সেতায় বিপ্লবেরই লাল কিল্লা। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা। پڑھ پھٹے پڑھنی نہ دے، چل چھٹے چل جہادے۔ او بھائی، پڑھ پھٹے پڑھنی نہ دے، چل ছুটে চল জিহাদে। জীবন নেব, জীবন দেব, ভরসা মুদের এক আল্লাহ। জীবন নেব। বাকি তো আমি বলতে পারবো না পুরা খোলামেলা, আমি ইঙ্গিতে বলতেছি। আমাদিগকে বিভিন্ন বিভিন্ন লাইনে ভঙ্গিয়ে বিভিন্ন সুরতে ধমকি দেখানো হচ্ছে, ধমকি। তোমরা কাকে ধমকি দেও? আমরা ইল্লাল্লাহর বন্ধনের মুজাহিদিন, আমরা আল্লাহর প্রতিনিধিত্ব করছি জমিনে। সুবহানাল্লাহ। আল্লাহর কোরআন সামনে নিয়ে, লা নাখাফু আমেরিকা ওয়ালা নাখাফু রুশিয়া, নাহনু মুতিউহুমা, লা নাখাফু ইল্লাল্লাহ। আমরা কাউকে ভয় করি না আল্লাহর জাত বাদে। প্রয়োজন সাপেক্ষে যদি দরকার হয়, প্রয়োজন হয়, তে তুমরার জান নিতে আমরা বাধ্য এবং জান দিতেও বাধ্য, ঠিক না বেঠিক? প্রয়োজন সাপেক্ষে যদি প্রয়োজন দরকার হয়, আবশ্যক হয়, হ্যাঁ, জীবন নেব, জীবন দেব, জীবন নেব, জীবন দেব, ভরসা মুদের এক আল্লাহ। লা ইলাহা ইল্লাল্লাহু, লা ইলাহা ইল্লাল্লাহ। ইনকিলাবের অস্ত্র মুদের লা ইল্লাল্লাহ, আল্লাহ, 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 গুনাহ মাফ করো রে, বলেন লা ইলাহা ইল্লাল্লাহ। এলাহি। দেশে আর বিদেশে আমরা যত দূরে যাই, তুমি মাবুদ বিনে আমরার কেউ নাই। এলাহি, এলাহি, লা ইলাহা ইল্লাল্লাহু ওয়াহদাহু লা শরীক। তুমি বিনে আর কেউ নাই, আমরার বন্দেগির মালিক এলাহি, এলাহি। খাবে নবীজির সঙ্গে আমরারে মুসাফা করাও, গুনাগারের মনের আশা আপনি ফুরাও এলাহি। আল্লাহুম্মা আমিন। আরো একবার আমিন বলবেন, আর এর বাদে আপনার রাইস মিল শুরু অইবো ইনশাআল্লাহ, ভাঙ্গা গলা লইয়া। সুবহানাল্লাহি ওয়া বিহামদিহি। গুনার বুঝা, আমরা ইনু সব নেককার নি না? গুনা আছে না? গুনা বহুত আছে। আসলে কুনু গুনা নাই। সহি খাঁটি বন্দা, সবচেয়ে সহি বন্দা, তিরমিজি শরীফর রিওয়ায়াত, পয়গম্বরে ইসলাম জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, পয়গম্বরে ইসলামে বলেন, যে মানষে গুনার দাইয়ারে নিকটেও যায় না, গুনা করেই না, আর হাত উঠাইয়া কয়, "আল্লাহ, আমি তো সব সময় গুনা করতেছি।" তার হাদিস শরীফো একটা টাইটেল তখল্লুস দেওয়া হয়েছে, "মান তাওয়াজাআ লিল্লাহি রাফাআহুল্লাহ।" যত বেশি ছোট অইয়া নিজরে ছোট রাখবো, আল্লায় রাফাআহুল্লাহ, আল্লায় তারে বড় বানাইয়া রাখবো দুনিয়া আখিরাতো। সুবহানাল্লাহ। আমার ভাইরা, আপনারা খালি আমিন বলবেন। গুনার বুঝা, গুনার বুঝা মাথায় লইয়া আল্লাহ, আমরা ওয়াজর মজলিসো বই গেছি। বলেন, গুনার বুঝা, বলেন, গুনার বুঝা মাথায় লইয়া আল্লাহ বই গেছি। মাফ করি দেও মাবুদ আল্লাহ এলাহি, আমরারে মাফ করি দেও মাবুদ আল্লাহ এলাহি। রব্বানা ইয়া, রব্বানা ইয়া আল্লাহ, রব্বানা, আমরার দুরুদ পৌঁছায়া দেও মদিনা। মদিনার নবীজিকে আল্লাহ না দেখাইয়া আমরার মরণ দিও না। নবীজিকে না দেখাইয়া আল্লাহ আমরার মরণ দিও না। আমিন। মায়ার নবীজির কাছে আল্লাহ আমরা সকলের সালাম পৌঁছাও। রওজা মুবারক আল্লাহ আমরারে দেখাও। আমিন। মায়ার নবীজির কাছে আল্লাহ, আমার এলা লাগের, আল্লায় বছরো আমারে কয়েকবার নে, বলেন সুবহানাল্লাহ। আমি group leader, group লইয়া যাই, বহুত বেটাইন বেটিন লইয়া। এই রিসেন্ট ডিসেম্বরো আল্লাহ তাআলা ডিসেম্বর থাকি সিধা সুজা আইয়া বাড়িত যায় নাই, আপনারার বাংলাদেশ ঢুকছি, বলেন সুবহানাল্লাহ। বুঝা যায় নবীর নাম মদিনার মঞ্জর সামনে আইলে যে জীবনে বুঝে গেছি না। এশকে নবী, ইশক কিয়া হোতা হ্যায়, কিয়া নাম হ্যায় মোহাম্মদ পিয়ারা নবী, আল্লাহ আল্লাহ কিয়া মজাদার নাম হ্যায়। আমি শের পড়তে বুঝা যায় যে জীবনে গেছি না, এখনো গেছি না, এতটুকু উদাস আর আশিক। সুবহানাল্লাহ। আয় আল্লাহ, মায়ার নবীজির কাছে আল্লাহ, আমরা হকলর সালাম পৌঁছাও। রওজা মুবারক আল্লাহ আমরারে দেখাও। বড় করি বলেন, আল্লাহুম্মা।